గ్రూప్ ఆఫ్ ఇన్స్టిట్యూషన్స్ డాక్టర్ మొదిగట్టి నవీన్ రెడ్డి గారు. Please, one by one, you can express your feelings. Now it is a session for you. Session is going to the NSV College. We got this opportunity given to me. Session is going to the Omani, sir. He can express many things. How to navigate an officer. And I can improve myself. How to motivate myself? First of all, anything we can do, without motivation yourself, we cannot do. And I can learn many things because how to mingle with others, and I can improve my self-confidence. So, certain things you have to do, manchi message wali, thank you sir. Eppadi memonu mari marchi polemo, mundhe thank you sir. హాయ్ ఫ్రెండ్స్, గుడ్ ఆఫ్టర్నూన్. ఫస్ట్లీ ఐ థ్యాంక్ యూ టు రవి సార్, చైర్మన్ ఆఫ్ ఎన్ఎస్వి ఇన్స్టిట్యూట్ క్లాస్ రూమ్స్. అండ్ వీఆర్ లెర్న్డ్ మెనీ థింగ్ కమ్యూనికేషన్స్ ఇన్ ఫస్ట్ డే హౌ టు కమ్యూనికేట్ విత్ అదర్స్ విత్ మ్యానర్స్. అండ్ సెకండ్ డే వి లెర్న్ టు ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్స్ టు అవర్ కరెస్పాండెంట్ రవి రెడ్డి సార్ గారు. And next, I give special thanks to Munindra Sardi sir, who has struggled for us for every minute coming up and observing our class. And next, I thanks to all Mahindra Bhai class members. And I most sincerely thanks to Dasara every day, Sardi garu, who motivated me. Okay. We started our journey on Monday and we are ending our journey on this Sunday. We have done almost 7 days. In 7 days, we have learned many things, how to communicate, how to behave with others and elders and youngers, okay? And now I have a right to face the interview with anyone, because they motivated in that way to us, okay? Who are not interested to us, but they feel after some time why I am not given to us. We are a lucky person who came to us. Thank you for being here. If I'm going to describe the beauty of TASC, I would say this one word that I have learned from TASC is awareness. Awareness from listening, awareness from speaking, awareness towards anything that I have learned from these 7-day classes, which is very, absolutely fantastic, I say. Because I don't have any proper communication skills that I have learned before this. I had so far for this communication process or to win up your communication skills in a very proper way, I have proudly said that I learned this, the communication process, the way of communication from TASC. TASC is not only give you the proper communication, it's always, you know, be aware to speak on stage. As I said that this is my first speech on stage, as you can, you know, given any ideas about this TASC, I have learned so many things from TASC. I have learned the group discussions, I have learned how to be ready for interview. Now I can say I am completely ready for any kind of interviews. That interviewer can ask me anything about, I can proudly say, I don't plan to discover that answer. I would definitely answer it. Because the confidence I have learned from my trainer, that I can say proudly. Answer, no matter is it correct, is it wrong, you must answer it about. See, every student must have the knowledge about their subject concern, but the proper communication skills you must have to express.
you must have to learn about it. So by the 7 days the task classes, I have learned the expressions of anything. See, I learned self-communications, group learnings, and mostly I learned that is time management. See how much we are lazy, we know by taking the task classes. So by that, I am very thankful to my trainer, Shivaranjan Reddy sir. మా ఎన్ఎస్యు విద్యా సంస్థల డిగ్రీ కళాశాల ఆధ్వర్యంలో గత 7 రోజుల నుండి టాస్క్ ఆధ్వర్యంలో మహేంద్ర ప్రైట్ క్లాస్ రూమ్ కార్యక్రమం నిర్వహించడం జరిగింది. ఈ 7 డేస్లో డిగ్రీ చదువుతున్నటువంటి విద్యార్థులకు ఉద్యోగ కల్పన సంబంధించినటువంటి ఏదైతే స్కిల్స్ అవసరం ఉంటుందో అన్ని స్కిల్స్ పైన వీళ్ళు 7 డేస్ రోజు ఒక అంశం పైన శిక్షణ ఇవ్వడం జరిగింది. ఈ శిక్షణ పూర్తి చేసుకున్నటువంటి విద్యార్థులందరూ కూడా బహుళ జాతీయ కంపెనీలో ఏవైతే ఉద్యోగ సంబంధించినటువంటి ఇంటర్వ్యూలు నిర్వర్తిస్తుంది జరుగుతుందో అందులో ఫేస్ చేసుకోవడానికి కావాల్సినటువంటి అన్ని స్కిల్స్ని, కాన్ఫిడెన్స్ని, కమ్యూనికేషన్ స్కిల్స్ని కానీ, అర్థమెట్ రీజనింగ్ కానివ్వచ్చు, ప్రతి అంశం పైన ఈ 7 రోజులు క్షుణ్ణంగా వాళ్ళకి శిక్షణ ఇవ్వడం జరిగింది. ఈ శిక్షణ పూర్తి చేసుకున్న ప్రతి విద్యార్థి కూడా నిజంగా మంచి అదృష్టవంతులుగా చెప్పచ్చు. ఎందుకంటే మామూలుగా ఇలాంటి గ్రామీణ ప్రాంతం అనుకోవచ్చు, మనది సెమీ అర్బన్ టౌన్, ఇలాంటి సెమీ అర్బన్ టౌన్లో చదువుతున్నటువంటి డిగ్రీ కళాశాల విద్యార్థులకి నిజంగా అకాడమిక్ నాలెడ్జ్ ఉంటుంది కానీ ఎంప్లాయబుల్ స్కిల్స్ చాలా తక్కువగా ఉంటాయి, వాటిని మనం కాలేజీలో నేర్చుకోవడం చాలా కష్టం. సో ఇలాంటి సందర్భంలో తెలంగాణ రాష్ట్ర ప్రభుత్వం ముందుకొచ్చి టాస్క్ ద్వారా మనకి మహేంద్ర ప్రైట్ కార్యక్రమాన్ని నిర్వర్తించడం ద్వారా ఇక్కడ ఉన్నటువంటి వేలాది మంది విద్యార్థులు ఈరోజు మా కాలేజే కాదు, రాష్ట్రంలో ఉన్నటువంటి వివిధ కాలేజీలో చదువుతున్నటువంటి డిగ్రీ అండ్ ఇంజనీరింగ్ విద్యార్థులు నిజంగా ఒక మంచి నాలెడ్జ్ని వాళ్ళు గెయిన్ చేసుకొని మంచి కార్పొరేట్ సెక్టార్లో స్థిరపడే అవకాశం కల్పించడం జరుగుతూ ఉంది. నిజంగా ఈ సందర్భంగా మహేంద్ర ప్రైట్ వారికి కానీ, టాస్క్ వారికి కానీ, అలాగే రాష్ట్ర ప్రభుత్వానికి మేము ధన్యవాదాలు తెలియజేస్తూ ఉన్నాం. ఈ సందర్భంగా నేను విద్యార్థులకు తెలియజేసేది ఒకటే, కేవలం ఎడ్యుకేషన్ సర్టిఫికేట్ కోసం కాకుండా కొన్ని నాలెడ్జ్లు, అంటే ఏదైతే ఎంప్లాయబుల్ స్కిల్స్ కావచ్చు, సెల్ఫ్ డిసిప్లిన్ కావచ్చు, టైం మేనేజ్మెంట్ కావచ్చు, చాలా అంశాలు నేర్చుకోవాల్సి ఉంటుంది ఎడ్యుకేషన్తో పాటుగా. ఇలాంటి కార్యక్రమాల్లో మీరు ముందుగా, అంటే ముందుకు వచ్చి టాస్క్లో రిజిస్ట్రేషన్ చేసుకొని ఇలాంటి శిక్షణ తరగతులు తీసుకుంటే మీకు భవిష్యత్తు చాలా బాగుంటుందనే సందర్భంగా నేను తెలియజేస్తూ ఉన్నాను. సో ఇప్పటివరకు లాస్ట్ గత 1 మంత్ బిఫోర్ ఒక 3 గ్రూప్ల వాళ్ళకి, అంటే 3 డిఫరెంట్ బ్యాచెస్కి 160 మందికి మేము ఈ శిక్షణ ఇవ్వడం జరిగింది. ప్రస్తుతం మళ్ళీ ఒక 150 మందికి మేము ఈ ఫైనల్ ఇయర్ చదువుతున్నటువంటి విద్యార్థులకు శిక్షణ ఇస్తూ ఉన్నాం. నిజంగా మా షెడ్యూల్ డిస్టర్బ్ కాకుండా మాకు ఏ విధమైనటువంటి సమయంలో ఈ క్లాసులు కావాలంటే ఆ విధంగా ఇస్తున్నటువంటి టాస్క్ మా మేనేజర్ గారి, డిస్ట్రిక్ట్ ఇన్ఛార్జ్ గారికి, గంగాప్రసాద్ గారికి సందర్భంగా ప్రత్యేకమైనటువంటి కృతజ్ఞతలు నేను తెలియజేస్తామని. థ్యాంక్ యూ. తెలంగాణ ప్రభుత్వం ప్రతిష్టాత్మ చేపట్టిన టాస్క్ తెలంగాణ నైపుణ్య విజ్ఞానాభివృద్ధి సంస్థ 2014 జూన్ 2 తర్వాత స్థాపించి ఇప్పటి వరకు మన తెలంగాణలో ఉన్న అన్ని డిగ్రీ కాలేజీలు ఎవరైతే రిజిస్టర్ చేసుకుంటారో టాస్క్ ద్వారా వాళ్లకు ఈ 7 రోజుల శిక్షణా తరగతులు, అంటే వృత్తి నైపుణ్య శిక్షణా తరగతులు, మన నవీన్ రెడ్డి సార్ చెప్పినట్టు సర్టిఫికేట్స్, అంటే ఈ మన హార్డ్ స్కిల్స్ అంటాం వీటిని మనం, దీన్ని సర్టిఫికేట్లో వచ్చిన పర్సంటేజెస్ కానీ ఇవన్నీ మనకు సరిపోవట్లేదు ఈ కాలంలో. ఈ సర్టిఫికేట్లో వచ్చిన పర్సంటేజ్ ఏంటంటే ఇట్ ఈస్ లైక్ ఏ గేట్ పాస్, ఓపెన్ అయిపోవాలంటే గేట్ పాస్, ఒక కంపెనీకి ఎంటర్ కావాలంటే గేట్ పాస్, బట్ అందులోకి వెళ్ళిన తర్వాత మనకు కావాల్సిన ఏంటంటే పర్సనల్ స్కిల్స్ కానీ, ఆర్గనైజేషన్ స్కిల్స్ కానీ, టెక్నికల్ స్కిల్స్ కానీ, ఇవన్నీ పెంపొందించుకుంటూ మనకు మన తెలుగు విద్యార్థులు, మన దగ్గర ఉన్న తెలుగు విద్యార్థులు కంపెనీలకు తగ్గట్టుగా వారిని శిక్షణ ఇప్పించి బహుళ జాతి కంపెనీలలో ప్లేస్ చేయడానికి గవర్నమెంట్ తీసుకున్న ఒక శిక్షణ ఇది, దీన్ని టాస్క్ అని అంటాం మనం తెలంగాణ నైపుణ్య విజ్ఞాన సంస్థ. లాస్ట్ ఇయర్ మనకు ఒక 11 మంది ఇక్కడ నుంచి సెలెక్ట్ అయ్యారు ఇన్ఫోసిస్ కంపెనీకి, పెద్దగా టోటల్గా మనకు ఒక 152 మంది సెలెక్ట్ అయ్యారు లాస్ట్ ఇయర్ గవర్నమెంట్ కరీంనగర్ నుండి. వీళ్ళందరూ మన టాస్క్లో ట్రైన్ అయ్యి ఇవన్నీ ట్రైనింగ్స్ మనం టాస్క్ ద్వారా ఇస్తూ, మెయిన్గా మనం ఒకటే విషయం తల్లిదండ్రులు చెప్పాల్సింది ఏంటనగా, ఇప్పుడున్న ప్రజెంట్ సిచ్యువేషన్లో పిల్లవాళ్లకు మెయిన్గా మీరు సహకరించండి, ఇలాంటి విషయాలలో ఈ వృత్తి నైపుణ్య శిక్షణ తరగతులలో ఇలాంటి కాలేజీలు జరుగుతున్నాయా లేవా,
ఆ కాలేజీలలో మనకి ఇచ్చే ఈ రుసుము కూడా చాలా తక్కువ, చాలా తక్కువ. ఈ టాస్క్లో జాయిన్ అవ్వడానికి గవర్నమెంటే మొత్తం భరిస్తుంది, మీకు వచ్చే రియంబర్స్మెంట్ కానీ ఇవి కాకుండా కూడా ఈ శిక్షణా తరగతులు, 2 రోజుల శిక్షణా తరగతులు, వృత్తి నిపుణ శిక్షణా తరగతులు, 2 రోజుల ఆప్టిట్యూడ్ అండ్ రీజనింగ్ ప్రోగ్రామ్స్ కానీ, ఇవే కాకుండా ఇంకా ఇండస్ట్రియల్ విజిట్స్ కానీ, ఇవే కాకుండా ప్లేస్మెంట్ డ్రైవ్స్, ఇప్పటికే మాకు ప్లేస్మెంట్ డ్రైవ్స్ స్టార్ట్ అయినాయి. దీని కొరకు మీరు ఇంకా సమాచారం తెలుసుకోవాలంటే www.task.telangana.gov.inలో చూడండి. దయచేసి తల్లిదండ్రులు పిల్లలకు కంపల్సరీగా ఇప్పుడున్న ప్రజెంట్ జనరేషన్ తగ్గట్టు తోడ్పడండి. థ్యాంక్ యూ.